추위도 많이 타고 차만 타면 멀미해서 자꾸 졸음이 오는 분들, 간이 약해서 그렇다고 하더라고요. 몸도 따뜻하게 해주고 간 기능도 보호해주는 생강하고 이제부터 친하게 지내보자고요. 생강을 얇게 썰어서 설탕과 동량으로 팬에 볶았어요. 처음엔 센 불로 하다가 설탕이 녹으면 중불로 바꿔주시고요. 설탕이 굳어갈 쯤에는 약불로 불을 조절해 주세요. 저처럼 불 조절 실패하면 이렇게 색깔이 진하게 나온답니다. 남은 설탕에 물 붓고 대추 넣고 인삼도 있으면 넣어주시고요. 맛있게 끓여 드세요. 몸이 따뜻해진답니다. 짜투리 생강은 이렇게 갈아서 냉동 보관하시고 필요할 때 꺼내 쓰세요.